กราบไหว้สาพระรัตนตรัยเจ้าแก้วตังสามประก๋านเป๋นอย่างยิ่ง กราบไหว้สาพระมหาเถระเจ้า ครูบาอาจ๋ารย์เจ้าพระภิกษุสงฆ์องค์เณรกู้ต๋นกู้องค์ ตี้ฟังรายก๋านอยู่ยังวัดวาอารามต่างๆ กราบไหว้สาแสดงความนับถือ ท่านพระครูพิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดป่าตังเจริญเป๋นอย่างยิ่ง เจริญพรญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ติดต๋ามฟังรายก๋านธรรมะจากยอดดอยภาคเจ๊านี้ ดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพพระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ได้นำรายก๋านนี้มาปบปะศรัทธาเป๋นประจ๋ำทุกวันอาทิตย์ ภาคเจ๊า 6 โมงเป๋นต้นไป จ๋นเถิง 7 โมง เป๋นประจ๋ำคณะศรัทธา ชีวิตเป๋นของน้อย ทุกข์ชราและความต๋าย ลูกหลานอยู่เงียบๆ วันนี้ตรงกับวันตี้ 21 เดือนธันวาคม 2568 เหลือแหม 9 วัน 10 วัน ก็จะเสี้ยงปี๋พุทธศักราช 2568 แล้ว หลายคนใจ๊ชีวิตตี้ผ่านไปแล้ว ศรัทธาสาธุชนท่านผู้ฟัง แล้ววันนี้ก่อนอื่นใดตี้จะอู้สนทนากับญาติโยมศรัทธานั้น ต้องขอขอบคุณเจ้าของสถานีต่างๆ ทั่วทุกสถานี ตี้มีเมตต๋านำรายก๋านธรรมะออกอากาศหื้อญาติโยมศรัทธาสาธุชนท่านผู้ฟังได้ฮับฟัง และรายก๋านตี้จบไปนั้น เป๋นรายก๋านมรดกธรรมกำเมือง โดยท่านพระครูวรธรรมนาถ วัดหนองเหียง เจ้าคณะตำบลสันติสุข ตี้คณะศรัทธาได้ฟังจบลงไปแล้วนะ ญาติโยมศรัทธา อันนี้มาปบปะกับเกล้ากระผมอาตมาภาพแถมกำนึ่ง ตั้งแต่ 6 โมงเป๋นต้นไป รายก๋านธรรมะนี้อยู่กับคณะศรัทธาสาธุชนท่านผู้ฟังเมินนะ หลายปี๋มาแล้ว ญาติโยมศรัทธา เพราะฉะนั้นญาติโยมศรัทธาสาธุชนเมื่อเวลาหมดไป ก็คงจะเข้าใจ๋เป๋นอย่างดีนะ คงเหลือบ่กี่วัน นับถอยหลังติ๊กๆ ไปแล้ว หลายคนยังสดชื่นแจ่มใส หลายคนยังมีความสุข หลายคนก็มีความตุ๊กข์บ่น้อย แต่ละชีวิตก็ต่างกั๋นไป เพราะกรรมทั้งนั้นตกแต่งคนเฮาหื้อเป๋นไปแบบนี้ วันนั้นมีคนถามว่ากรรมลุกตี้ไหนมาท่านอาจ๋ารย์ จะไปลุกตี้ไหนเล่า เกิดจากเฮานี่แหละ เกิดจากตั๋วเก่านี่แหละ ตี้ได้กระทำมาอันยาวนาน แล้วทำมาเมื่อใดเปิ้นทำ กระทำมาเมื่อใด บ่มีเบื้องต้นเบื้องปลาย ยากแก่ก๋านจะเสาะหาต้นเหตุปลายเหตุ นอกจากองค์พุทธสัมมาสัมพุทธเจ้าเต้าอั้น เวลากรรมนั้นมาเถิง เรื่องนี้เกิดขึ้น เขาไปทูลถามองค์พระสัมมาสัมพุทธเจ้า เปิ้นจะฮู้ เตสนาแถลงไขหื้อแก่ผู้ข้องใจ๋ หื้อหายสงสัยนะ เพราะฉะนั้นพระพุทธศาสนานี้เป๋นแนวตางอย่างยิ่งของชีวิตในโลกนี้ทุกชีวิตนะ จี้ตางหื้อคนหลงตางนะ แนะแนวตางหื้อคนตี้บ่เข้าใจ๋ บ่ฮู้ในชีวิต ถ้าใผเข้าใจ๋และฮู้ และซาบซึ้งฮู้ธรรมะขององค์พระสัมมาสัมพุทธเจ้า ฮู้อย่างเป๋นอย่างดี แล้วบ่ปอนั้นญาติโยมศรัทธา ก็สามารถจะมีความสุขเกิดขึ้นได้บ่นักก็น้อย บ่ว่าจะฟังธรรมลักษณะอย่างใดก็ต๋าม จากพระสงฆ์องค์ข้าเจ้านะ ไปก้นไก๊นะ ก้นไก๊เอา ก้นไก๊เอาธรรมะขององค์พระสัมมาสัมพุทธะ คณะศรัทธาสาธุชนตังหลาย เพราะฉะนั้นเวลามันเหลือน้อยลงไปตึงวัน บ่ว่าใผก็ต๋ามในโลกนี้ พระราชาก็ต๋าม ผู้มีอำนาจนักน้อย พระสงฆ์องค์ข้าเจ้า เป๋นแบบนั้นตึงมวล ศรัทธาสาธุชนท่านผู้ฟังนะ บ่ว่าจะมีความดีความชั่ว ทุกคนไหลไปสู่ความแก่ ความแก่ไล่ต้อนไปสู่ความต๋าย บ่มีตี้สิ้นสุดเลยศรัทธา เป๋นแบบนี้ทุกชีวิต บ่ใจ้เฉพาะมนุษย์นะ ชีวิตของสรรพสัตว์เหมือนกั๋น ในโลกนี้เป๋นแบบนี้นะ เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง กราบไหว้สา ครับไหว้สาตุ๊ลุงวัดป่าแงะ ท่านพระครูวัดป่าแงะ เปิ้นธรรมา พระครูวรธรรมนาถ วัดหนองเหียง ไหว้สานะครับเน้อ ได้ฟังผ่อเข้ามาตางเฟซบุ๊กไลฟ์นะ และคณะศรัทธาตี้ผ่อเข้ามาตางเฟซบุ๊กทุกๆ คนตวยนะ ขอกราบไหว้สาครูบาอาจ๋ารย์ตี้ฟังตางสถานีก็ดี ตางเฟซบุ๊กวัดพุทธศรีคีรีก็ดี ฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง บางเตื้อมันนะ เอ๊ะ ท่าน บางทีเขาก็โฆษณาบอกบุญแบบนั้นบอกบุญ อันนั้นแหละเป๋นหูทิพย์ เป๋นเสียงทิพย์ เปิ้นบอกบุญน่ะ เฮาจะทำบ่ทำอยู่ตี้เฮานี่แหละ วันนั้นไปปะกั๋นศรัทธา แต่ว่าก็ไปงานเหมือนกั๋นนะ แต่ว่าก็ไป วันก่อนนี่อยู่ปู๊น กัลยาณิวัฒนาปู๊นนะ งานของนะ คณะศรัทธาอำเภอกัลยาณิวัฒนา แล้วคนตี้มาบ่ใจ้เฉพาะอำเภอกัลยาณิวัฒนาอย่างเดียวนะ ปี้น้องปกาเกอะญอ งานปี้น้องชนเผ่าปกาเกอะญอ จัดงานปี๋ใหม่ของท่านพระครูจันทรกิจจรัตน์ ท่านพระครูพิสิทธิ์พัฒนาสาร สองเจ้าคณะตำบลนี้ได้จัดงานขึ้น โดยมีประธานสงฆ์ ท่านประชานามุนีนะ วัดดอนจันทน์ เป๋นเจ้าคณะอำเภอกัลยาณิวัฒนา ได้ขึ้นไปเป๋นประธานสงฆ์นะ ญาติโยมศรัทธา อาตมาก็ได้ไปร่วมงานกับเปิ้นเหมือนกั๋นนะ เปิ้นนิมนต์ขึ้นไปนะ ไปปบปะญาติโยมศรัทธา โอ้ ปี้น้องมากั๋นนัก มากั๋นหลาย มากั๋นเป๋นปันปันไปนะ หลายอำเภอเนาะ หลายพื้นตี้ตี้ได้เดินตางกั๋นมา หลายพื้นตี้ นี่ฮักษาขนบประเพณีวิถีชีวิตของแต่ละวัฒนธรรมต่างกั๋นออกไปศรัทธา อย่างต่างประเทศนี่มีกั๋นหลายชนเผ่าพันธุ์นะ เฮาบอกว่าเปิ้นเป๋นฝรั่ง ฝรั่งนี่ก็มีหลายลักษณะ ก็มีหลายอย่างศรัทธานะ มีวัฒนธรรมแต่ละพื้นตี้ก็บ่ใจ้เหมือนกั๋น อย่างประเทศแอฟริกาเป๋นต้น อเมริกาเป๋นต้น อเมริกาจะมีเหนือมีใต้นะ มียุโรปนี่ แบ่งกั๋นเป๋นโซนเป๋นโซนไป ความเป๋นอยู่วัฒนธรรมต่างจากแต่ละตี้แต่ละต่างกั๋น ประเทศไทยเหมือนกั๋น ก็ต่างจากตี้อื่น เพราะเป๋นประเทศตี้มีพระพุทธศาสนา ได้หล่อหลอมชีวิตของผู้คน หื้อศึกษาเฮียนฮู้นะ ญาติโยมศรัทธา ว่าก๋านเป๋นพระสงฆ์องค์ข้าเจ้านะ ก๋านเป๋นฆราวาสวิสัย เป๋นพุทธบริษัทก็ดี เป๋นคนไทยก็ดี ต้องทำหน้าตี้จาใด คนเฮาเกิดมาต้องเยียะอย่างใดพ่องแบบนี้นะ วัฒนธรรมแต่ละตี้บ่งบอกเถิงความเป๋นอยู่ของชนชาตินะ ชีวิตของคนกลุ่มนั้นกลุ่มนั้น คณะนั้น เผ่าพันธุ์นั้น นี่ต่างกั๋นออกไป เนี่ย คณะศรัทธาพุทธศาสนาบอกไว้ ก๋านเป๋นเผ่าพันธุ์ ก๋านเป๋นปี้น้องเปื้อนป๊องนะ ก๋านเป๋นทายาท ญาติโยมศรัทธา ล้วนแต่ตกลงแบบนี้ แล้วใผเล่าจะหนีป๊น ไปเกิดตี้ไหน บ่ใจ้ใผทำหื้อ เฮาทำคนเดียวต้องไปเกิดตี้หั้นตี้นี่ เพราะฉะนั้นปัจจุบันนี่แหละ จะต้องฟั่งเฝ้าทำความดีเนี่ย อย่าไปทำความชั่ว แต่มันทำไปแล้วท่านอาจ๋ารย์ ว่านั้น อันนั้นแหละ เมื่อเฮาฮู้แล้วก็ตั้งสติขึ้นมาแถม มีสตินี่แหละ มีความจ๋ำเป๋น พุทธศาสนาสอนหื้อฝึกสติตลอดเวลานั่นแหละ แต่ละตี้แต่ละแห่งนะ จะฝึกลักษณะใดก็ต๋ามนะ ฝึกหลายๆ อย่างนะ ฝึกไปเต๊อะ วันนึ่งมันก็อยู่กับตี้พ่อง บ่อยู่กับตี้พ่องก็ยังดีกว่านะ ญาติโยมศรัทธาเหยนะ จิตยังอยู่กับตี้ มันก็มีได้พักผ่อนนะ อย่างร่างก๋ายนี่ เฮาเถิงค่ำมานะ เปิ้นธรรมชาติแป๋งมาไว้หื้อมนุษย์เมื่อคืนนั้นหื้อหลับหื้อนอน หื้อพักผ่อนนะ แต่ในตึงวันนี้หลวงป้อเมื่อคืนเนี่ย เดิ็กๆ ดื่นๆ ตี 1 ตี 2 คนบ่ใจ้หลับกั๋น เมื่อ 10 ปี๋ก่อนไปอินเดียนี่ โอ้ ตี 1 ตี 2 นี่ รถบนถนนนี่เต๋มหมดศรัทธา แล้ว ณ ปัจจุบันนี้จะบ่ต้องไปว่าประเทศอินเดีย ประเทศอินเดียนี่ประชากรนึ่งของโลกมา 4 ปี๋มาแล้ว แซงจีนไปแล้ว เพราะประชากรนักนะ อย่างบังกลาเทศนี่ประชากรล้นประเทศนะ คณะศรัทธาสาธุชน ประเทศไทยเหมือนกั๋น เมื่อคืนนี้บ่ใจ้หลับบ่ใจ้นอนกั๋น ทำงานตึงเมื่อวันเมื่อคืน บางคนไปทำงานเมื่อคืน มาหลับเมื่อวาน นี่ เปลี่ยนแปลงไปแบบนั้น ศรัทธาสาธุชนท่านผู้ฟัง สมัยก่อนนี้จะมีตะเกียง มีน้ำมันก๊าซแห เนี่ย จูดกั๋นค่ำมาก็หลับกั๋นเป๋นทิวแถวนะ เถิงวันนี้ถนนหนตางนะ แสงสว่างส่องจ้า ไฟกิ่งแต่ละตี้ แต่ละตี้ ถนนหนตางก็ดีขึ้นตึงวัน ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง บ่เหมือนสมัยก่อนเป๋นลูกรัง เป๋นลุ่มเป๋นบ่อ เนี่ยความเปลี่ยนแปลง ความเจริญรุ่งเรืองตางโลก ลองกึ๊ดผ่อ และแต่จิตใจ๋มนุษย์คนเฮานี้ ถ้าเจริญไปต๋ามวัตถุมันก็ดีศรัทธา แต่บ่ได้เจริญไปต๋ามวัตถุธาตุตี้เจริญขึ้นมา ดูไฟฟ้ามันส่องสว่างผ่องใสนะ ถนนแต่ละตี้เนี่ย ถ้าอยู่บนตี้สูงผ่อลงไปเนาะ เป๋นแถวเส้นต๋ามถนน นี่ความสว่างไสวของแสงไฟ แต่นับวันจิตใจ๋ของมนุษย์นี่ ลิบหลีลงไปนักแก่เหมือนกั๋นเน่อ น่าเป๋นห่วง บ่ใจ้ว่าน่าเป๋นห่วง ต้องเป๋นห่วงเลยทีเดียวแหละ นะ ต้องเป๋นห่วงเลยทีเดียว ข่าวคราวต่างๆ ออกมาเนี่ย ศรัทธาสาธุชนท่านผู้ฟัง มีแต่เรื่องเลวร้ายของจิตใจ๋ผู้คนตี้ตกต่ำลงไป นะ ตกต่ำลงไป นะ ขาดก๋านพัฒนาจิตใจ๋ นะ ดูก็ชายแดนของเฮาเหมือนกั๋น นะ ก็ขาดก๋านพัฒนาจิตใจ๋ ต้องต่อสู้รบราฆ่าฟันกั๋นตลอดเวลา เนี่ย หลายวันมาแล้ว บางคนก็เป๋นห่วงลูกเต้าหลานเหลนตี้ไปอยู่ชายแดน นะ ไปอยู่ชายแดน โทรมาหา โอ้ ท่านอาจ๋ารย์ ลูกข้าเจ้าไปอยู่ปู๊นนะ บ่าเดี่ยวนี้นะ โทรมาหา ไปอยู่ยังไปฮบกั๋นปู๊นนะ อันนี้ จะเยียะอย่างใดดีฮะนี่ เปิ้นเป๋นมีบุญน่ะ มีบุญอย่างใดท่านอาจ๋ารย์ อันนั้นมีบุญกา เปิ้นว่า ก็มีบุญนะกาว่า มีบุญได้ทำหน้าตี้ ทำหน้าตี้อย่างใด เปิ้นจะไปฮบกั๋นท่านอาจ๋ารย์ รบราฆ่าฟันกั๋น ป้องกั๋นประเทศเนาะ ป้องกั๋นหื้อแม่เขาเนี่ย ป้องกั๋นหื้อทุกคนน่ะอยู่ในประเทศเนี่ย ป้องกั๋นพระพุทธศาสนาตวย ป้องกั๋นสถาบันตวย ชาติศาสนาพระมหากษัตริย์ ป้องกั๋นแผ่นดินตวย นี่ทำหน้าตี้ กั๋วมันจะไปต๋ายนะท่านอาจ๋ารย์ ลูกมีสามคนแต๊ๆ นี่ญาติโยมศรัทธา ความเป๋นแม่นะ ลองกึ๊ดผ่อ นะ โทรมาหลายคน ความเป๋นแม่นี่ แน่นอนทีเดียวแหละ อันนี้มนุษย์เนี่ย ตี้พัฒนาแล้ว มนุษย์พัฒนาแล้ว จื้อว่ามนุษย์ตี้ประเสริฐ แต่มนุษย์ตี้บ่พัฒนาก็เป๋นมนุษย์แต่ยังบ่ประเสริฐเตื้อ เนี่ยความเป๋นแม่ เป๋นห่วงลูกเต้าอยู่ชายแดนปู๊น เปิ้นว่าทักทาย บอกว่าบ่เป๋นหยัง แล้วแต่บุญวาสนา อายุขัยของคนมันต่างกั๋นออกไป เนี่ย ถ้าต๋ายลักษณะแบบนั้น บอกเปิ้นน่ะ เปิ้นได้จ้วยชาติ จ้วยบ้าน จ้วยเมือง ดีกว่าไปขโมยของเปิ้น เปิ้นยิงต๋าย ดีกว่าไปปล้นเปิ้น เปิ้นยิงต๋าย อันนี้ต๋ายแบบบ่มีศักดิ์ศรี อันนั้นเปิ้นจ้วย แต่เปิ้นบ่ใจ้ไปต๋าย เปิ้นบ่ได้ฆ่าตั๋วเก่าต๋าย คนอื่นโดนคนอื่นฆ่า อย่างทหารตี้ไปต๋ายในชายแดน วันนั้นหลายคนตี้เข้ามาอู้ เข้ามาโทรหา นะ เข้ามาโทรหลายสาย บอกว่าอันนั้นแหละ แม่ตังหลายอย่าไปฟั่งกึ๊ดนักเตื้อ บอกว่าเปิ้นอยู่เปิ้นทำหน้าตี้ของเปิ้น เปิ้นทำหน้าตี้ของเปิ้น เปิ้นเป๋นทหาร เปิ้นก็หื้อเกียรติ ประเทศไทยยกย่องว่าเป๋นผู้ตี้เสียสละ เปิ้นนับถือตวยนะ เปิ้นจะเพิ่มยศหื้อตวยบางคนน่ะนะ ทหารบางคนน่ะ นี่เสียสละเพื่อพระพุทธศาสนา พระมหากษัตริย์เหมือนกั๋น ทหารสมัยก่อนเหมือนกั๋น ต้องออกรบตวยพระมหากษัตริย์เจ้า ปกปักรักษาพระพุทธศาสนา นี่ ญาติโยมศรัทธา บ่ดีฮบกั๋น เนี่ย ผู้นำบางประเทศ สมัยก่อนโบราณปู๊นน่ะ บ่ฮู้ละ วัดวาอารามเปิ้นก็เผา นี่ เผาวัดเผาวาก็มี สมัยอยุธยาแต่ก่อนโดนเผา ปะโท้ เจดีย์ก็โดนเผา หลอม โอ้ เสียหายนัก นั่นต๋ามประวัติศาสตร์ นี่ละอ่อนตึงวันเปิ้นบ่ฮู้ ว่าประวัติศาสตร์เป๋นจาใด นี่ พระพุทธศาสนาเป๋นจาใด พระมหากษัตริย์ก็ฮักษา นะ พระพุทธศาสนา นะ แต่ละตระกูล แต่ละราชวงศ์ สืบสานพระพุทธศาสนา สมัยสุโขทัยลงมาแล้ว เนี่ย ศาสนามีความจ๋ำเป๋นต่อประเทศชาติ นะ พระพุทธศาสนามีความจ๋ำเป๋นต่อความเป๋นอยู่ของมวลมนุษยชาติ มหากษัตริย์เจ้าเปิ้นฮู้ นี่ และทหารเหมือนกั๋น ตี้ไปฮบ ก็ทำต๋ามหน้าตี้ บางคนสมัครไปก็มี บางคนจับใบดำใบแดง ได้ใบแดงก็ไป บ่ใค่ไปก็จ๋ำเป๋นไป เพราะกรรมเก่าตี้ตกแต่งมาไว้นะ ต้องไปทำหน้าตี้รับใช้ชาติบ้านเมือง ลองกึ๊ดเอาศรัทธา แต่ละคนมันต่างกั๋นไปแบบนี้ นี่ บางคนบ่ใค่ไป บางคนใค่ไปแต๊เน่อ สมัครไปนะ สอบบ่ได้สักเตื้อ นี่ อย่างอั้นก็มี เนี่ย จิตของมนุษย์มันต่างกั๋นออกไป ความต้องก๋านก็ต่างกั๋นออกไป ศรัทธาเอ๋ย บ่ใจ้เหมือนกั๋นนะ มันเป๋นแบบนั้นแต๊ๆ ญาติโยมศรัทธา ต่างกั๋นออกไป มันบ่เหมือนกั๋นนะ บางคนทำหน้าตี้ได้ดีนะ เกิดมาในโลกเป๋นมนุษย์นะ อันเนี้ยบอกเปิ้นวันนั้น โอ้ ตึงน้ำตงน้ำต๋า โทรมาหาบอกว่าลูกอยู่ชายแดนปู๊น ต้านอาจ๋ารย์ แบบนี้ เอ้ย จะเยียะอย่างใดดี เอา เปิ้นเป๋นทหาร บ่ต้องเยียะสักอย่าง บอกว่า อาตมาบอกเปิ้น บ่ต้องเยียะสักอย่าง แม่ว่าบ่ต้องเยียะสักอย่าง เออ เปิ้นไปทำหน้าตี้ดีแล้ว บอก เปิ้นไปจ้วยชาติจ้วยแผ่นดิน ดีกว่าไปกิ๋นยาเสพติด ไปปล้น เออ บ่มียา สตางค์จะซื้อกิ๋นยาเสพติด ไปขโมยของเปิ้น โดนยิงต๋าย อันนี้จะเสียหายขนาดไหน ป้อแม่ก็เสียจื้อเสียเสียง เออ ป้อแม่ก็เสียจื้อเสียเสียง โอ้ บางทีมันจะมาปิ๊กมาทำร้ายป้อแม่ บางคนไปขอเงินป้อแม่บ่ได้ ตุ๊บตี๋ป้อแม่ นี่จิตใจ๋มนุษย์มันตกต่ำลงไปขนาดนั้น แต่นี่ทหารเปิ้นทำหน้าตี้ปกปักรักษาแผ่นดิน ปกปักรักษาสถาบันนะ ชาติ ศาสนาพระมหากษัตริย์ ประเทศไทยนี่ ศาสนาพุทธนี่เป๋นศาสนาประจ๋ำชาติเนาะ เออ มาแต่ไหนแต่ไรมาแล้ว พระมหากษัตริย์ก็ศาสนูปถัมภก ยอยกพระพุทธศาสนานะ กราบไหว้ปู๋จา นี่ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ทุกยุคทุกสมัย บางพระองค์ก็นะ เสด็จออกผนวชนะ ออกบวชในพระพุทธศาสนา ร่มกาสาวพัสตร์นี่ นี่ ทำหื้อจุ่มเย็นเป๋นสุขนะ มีทศพิธราชธรรมนะ ปกครองด้วยจิตนะ ตี้เมตต๋าต่อพสกนิกรทุกๆ คน ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง มาเกิดบนผืนแผ่นดินไทยนี้ เป๋นบุญวาสนาขนาดไหนแล้ว แม้แต่ต่างประเทศก็ใค่มาอยู่ หลายประเทศใค่อพยพมานะศรัทธา ใค่มาอยู่ประเทศไทย บางคนก็โดนหลอกว่าจะหื้อไปทำงานประเทศไทยก็มี โอ้ สารพัดอย่าง เนี่ย คนจิตใจ๋มันตกต่ำ หลอกคนนั้นคนนี้ ไปทำงานตี้หั้น ไปทำตี้นี่ เออ ไปโกงเปิ้น ไปทำร้ายชีวิตเปิ้น เออ ศรัทธาสาธุชนตังหลายเอ้ย นี่แหละจิตของมนุษย์มันตกต่ำ ต้องพัฒนาตี้จิตนะ ถ้าพัฒนาตี้จิตใจ๋แล้ว ความสุขในแผ่นดิน ความสุขในประเทศชาติก็ย่อมเกิดขึ้นนะ แต่ถ้าพัฒนาตางวัตถุอย่างเดียวนะ พัฒนาวัตถุอย่างเดียวนี่ ถ้าบ่ควบคู่กับก๋านพัฒนาจิตนี่ ประเทศชาติก็วุ่นวายสับสน ผ่อเถิงวันนี้ก็ยังวุ่นวายสับสน ความเจริญผ่อ เอ๊ะ มันรุดหน้าไปติ๊กๆ นะ ถนนหนตางแต่ละตี้แต่ละแห่ง ก๋านพัฒนาอย่างต่างๆ เนี่ย ก็บ่าเดี่ยวนี้ต่างคนต่างพัฒนาอาวุธนะ เพื่อตี้จะป้องกั๋น เพื่อตี้จะรบราฆ่าฟันกั๋น แต่แต่ละประเทศถ้าพัฒนาคุณภาพจิต หื้อมีศีลมีธรรม หื้อมีคุณธรรมนี่ มันจะไปแป๋งอะหยังอาวุธอะ มันจะบ่ต้องรบราฆ่าฟันกั๋นตี้ไหน เพราะต่างคนต่างเร่งเร้าพัฒนาคุณภาพนะ ประชากรของตั๋วเก่านะ พัฒนาคุณภาพจิตของผู้คนในประเทศ หื้อมีศีลมีธรรม เมื่อพัฒนาคุณภาพหื้อมีศีลมีธรรม ฮักษาศีลฮักษาธรรม มีคุณธรรม มีเมตต๋าต่อกั๋น ลองกึ๊ดศรัทธา เออ เพราะฉะนั้นอาวุธนี่บ่มีประโยชน์แล้วนะศรัทธา แต่เถิงวันนี้มีประโยชน์ขึ้นมา เพราะคนบ่มีศีลบ่มีธรรมนะ เมื่อคนบ่มีศีลบ่มีธรรม ก็อิด อาวุธก็ต้องพัฒนา อะหยังก็ต้องพัฒนา ดีบ่ดี เศรษฐกิจก็ตกต่ำ เพราะคนบ่มีศีลบ่มีธรรมนะ ตี้เศรษฐกิจตกต่ำนี่ เพราะศีลธรรมมันเสื่อมจากจิตใจ๋มนุษย์ลงไป แต่ก่อนนี่ก็อยู่ได้นะ อยู่ได้สบาย ข้าวมีกิ๋น บ่มีกิ๋น ความสุขก็ยังมีอยู่ สมัยก่อนความสุขมีเกิดขึ้นนักกว่านี้ ป้อแม่ก็มีความสุขสบาย เพราะลูกเต้าอยู่ถ้อยฟังกำ นี่ ถ้าเมื่อใดลูกเต้าอยู่ถ้อยฟังกำ เคารพป้อแม่ ยกมือไหว้สาป้อ ยกมือไหว้สาแม่ ครับ ครับ ผม ผม เจ้า เจ้า จ๋า จ๋า ลองกึ๊ดผ่อศรัทธา ความสุขของป้อแม่นี่ บ่ต้องเครียด ว่าลูกอยู่ถ้อยฟังกำ นี่ เนี่ยก๋านพัฒนาคุณภาพจิต พัฒนาคุณภาพของเยาวชนละอ่อนตั้งแต่เกิดมา แล้วความสุขของครอบครัวก็มีเกิดขึ้น เพราะเปิ้นมีศีลมีธรรม อาจจะไปมีครอบครัวตี้หั้นตี้นี่ แม่ญิงใค่ได้สามี ใค่ได้ผัว ป้อจายใค่ได้เมีย ใค่ได้ภรรยานี่ ญาติโยมศรัทธา ก็ต่างคนต่างมีศีลมีธรรม ครอบครัวก็มีความสุข มีศีลเสมอกั๋น ซ้ำดีนะ ความสุขในครอบครัวย่อมเกิดขึ้นเป๋นแน่แท้ ความตุ๊กข์อาจจะมีน้อย บ่มีเลยก็เป๋นไปบ่ได้ ความตุ๊กข์นี่มีทุกหย่อมหญ้า มีทุกชีวิตในโลกนี้ บ่ว่าสัตว์และมนุษย์ ความตุ๊กข์มีหมดศรัทธา มีหมดทุกคนนั่นแหละนะ มีหมดเลย แต่ว่าความสุขนี่จะเกิดขึ้น ต้องพัฒนาคุณภาพจิต ตึงวันนี้ฟังข่าวคราว โอ้ น่าสงสารอินดูแต๊ๆ ศรัทธาสาธุชนตังหลาย น่าสงสารแต๊ๆ ข่าวแต่ละข่าวออกมานี่ โอ้ย นะ มีคนโกงกั๋นพ่อง หลอกคนไปทำลายชีวิต ไปใจ๊แรงงานทาส โอ้ นะ พระมหากษัตริย์เจ้าแผ่นดินสยามแผ่นดินไทย นั่นพระจุลจอมเกล้าเจ้าอยู่หัว ศรัทธาสาธุชนท่านผู้ฟังนะ พระปิยมหาราชเปิ้นก็ฮ้อง นี่ รัชกาลตี้ 5 เปิ้นเลิกทาส นั่นปอเนาะ บ่าเดี่ยวนี้ทาสมีอยู่นะเนี่ย ก๊าทาสกั๋น ก๊ามนุษย์ ค้ามนุษย์ ค้าแรงงานเนี่ย อันเนี้ยค้ามนุษย์เป๋นทาส ฮับใจ๊ ค้ามนุษย์บ่ปอ ก๊าร่างก๋ายมนุษย์แถมเนาะ ลงข่าวเขา โอ้ ฟังแล้วมันหดหู่จิตใจ๋แต๊ๆ มนุษย์ตึงวันนี้ นี่แหละ เก้ากระผมอาตมาภาพเลยว่า เออ นะ แต่ละประเทศถ้าต่างคนต่างพัฒนาคุณภาพจิต พัฒนาคุณภาพจิต หื้อมีเมตต๋าต่อกั๋น หื้อมีศีลมีธรรม นะ มีความอินดูสงสาร เอื้อเฟื้อเผื่อแผ่ต่อกั๋น จะไปพัฒนาเนี่ย อาวุธอะ พัฒนาของตี้จะอำนวยความสะดวกแก่มนุษย์เอาแล้ว นะ มันปอดี ปอดี เนี่ย ความปอดีเนี่ย ความสุขจะเกิดขึ้น บางทีอำนวยความสะดวกเกินไป ทำหื้อตุ๊กข์แถมเนาะ อย่างลิ้นเนี่ย มันต้องก๋านลามบ่มีตี้สิ้นสุดแหละ นะ แล้วผลิตอาหารออกมาเนี่ย โอ้ ลามแต๊เน่อเนี่ย ละอ่อนไปชอบวันนั้น โยมโทรมา เออ มันไปกิ๋นอันนั้น มันลาม มันอันตรายนะท่านอาจ๋ารย์ เน่อ นั่น มันลามแล้วก็อันตรายแถมแล้ว อะหยังจะอั้นเล่า ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย ความลาม นะ มันอร่อยตี้ลิ้น มันตุ๊กข์ตี้ก๋าย เออ ศรัทธาเอ้ย เป๋นแบบนั้นจริงๆ กู้ตี้กู้แห่งโทรมา บอกว่า เออ เฮาก็ต้องป้องกั๋นนะ เนี่ย ตึงวันนี้เรื่องโทรศัพท์เหมือนกั๋นนะ เนี่ย มีความจ๋ำเป๋น เป๋นอาวุธในโทรศัพท์บ่าเดี่ยวนี้นะ เป๋นอาวุธชนิดนึ่งนะ ญาติโยมศรัทธา แล้วทำลายตั๋วเก่าก็ได้ นะ ญาติโยมศรัทธา ทำลายตั๋วเก่าก็ได้ ทำลายคนอื่นก็ได้ ทำลายสตางค์หมดเป๋นแสนๆ หมดเป๋นล้านก็หมดโทรศัพท์นี่ อะหยังจะปานนั้นศรัทธา ตึงวันนี้ เนี่ย มีประโยชน์แต๊เนี่ย เปิ้นว่าดาบสองคม ต้องก๋ำไว้มั่นๆ ต้องใจ๊ปัญญากำกับ นี่ เนี่ย อาวุธต่างๆ เนี่ย อันนี้เฮาก็นึกว่าบ่ใจ้อาวุธนะ ใจ๊สื่อสาร ใจ๊ฮู้ข่าวคราว ว่าประเทศไหน บ้านเมืองใด เปิ้นอยู่กั๋นอย่างใด ต่างประเทศปู๊นเปิ้นอยู่อย่างใด เปิ้นมีวิถีชีวิตอย่างใด เปิ้นลงว่าแต๊บ่แต๊ ยังบ่ฮู้เตื้อ ต้องกรองด้วยปัญญา ออกมาจากหน้าต๋าช่องในทีวีพ่อง ในโทรศัพท์พ่อง ผ่อไป เออ อันนี้มันจะแม่นแต๊บ่แม่นแต๊ นี่ บางทียังบ่ใจ้เตื้อ มันยังจู๊กั๋นอยู่ในโทรศัพท์ก็มี หลอกกั๋นเนี่ย อันนี้แหละอาวุธตี้จะมาห้ามหันกั๋น ตึงวันนี้ ศรัทธาสาธุชนท่านผู้ฟัง แต่บ่ใจ้บ่ดีก้าท่านอาจ๋ารย์ ตึงวันนี้โลกมันมาเถิงแบบนี้ พัฒนาขึ้นมายุคปัจจุบัน ก็ต้องใจ๊ ศรัทธาสาธุชนฟังเก้ากระผมอาตมาภาพนะ บ่าเดี่ยวนี้ก็ต้องใจ๊โทรศัพท์ มาออกมาอู้กับญาติโยมศรัทธาสาธุชนท่านผู้ฟังภาคเจ๊านี่ หันบ่ ต้องใจ๊โทรศัพท์เหมือนกั๋น เนี่ย ใจ๊โทรศัพท์ ศรัทธาสาธุชนท่านผู้ฟัง ใจ๊โทรศัพท์ แต่บ่มีโทรศัพท์บ่ได้อู้น่ะ เจ๊าเนี่ยจะต้องลงไปสถานีปู๊น ปะโธ่ ต้องไปแต่ตี 5 ปู๊นน่ะ ดีบ่ดีต้องไปตี 4 ลงไปขึ้นลงแหมเนาะ เมื่อค่ำแหมเนาะ ลองกึ๊ดศรัทธา เนี่ยต้องอาศัย ต้องใจ๊หื้อเป๋นนะ ใจ๊หื้อเป๋น ถ้าใจ๊เป๋นก็เป๋นประโยชน์ อาหารเหมือนกั๋นนะ ต้องกิ๋นหื้อเป๋น ถ้ากิ๋นบ่เป๋น ถ้ากิ๋นบ่จ้าง มันก็เป๋นอันตรายต่อร่างก๋าย ร่างก๋ายมันเปลี่ยนแปลง มัน นะ มันสับสนเปลี่ยนแปลงแล้ว นะ ทำอะหยังหื้อตุ๊กข์ ใจ๋ตุ๊กข์แถมแล้ว เพราะเฮาไปยึดแล้วร่างก๋ายเป๋นของตั๋วเก่าอยู่ไง นะ บ่ได้เอาออกง่ายๆ นะ ส่วนนี้นะ ต้องใจ๊ปัญญาจั้นสูงละเอียดก่อน นะ ปัญญาจั๊นสูงละเอียด เปิ้นเจริญสมาธิ เจริญสติ เจริญปัญญากว่าจะเอาออกได้ เอาออกบ่ได้ จ้างมันเต๊อะ จาตินี้ ขอหื้อมีความสุขกับธรรมะ เข้าใจ๋ธรรมะ หื้อมีธรรมะพ่อง ก็ยังดี ศรัทธาสาธุชนท่านผู้ฟัง ยังดีกว่าตี้บ่มี ตึงวันนี้ขอเรียกร้องตางรัฐบาลก็ดี อะหยังก็ดี หื้อพัฒนาศีล พัฒนาธรรม พัฒนาคุณภาพของเยาวชนละอ่อนตี้เกิดมาเนี่ย ฮู้จักเคารพป้อแม่ หื้อฮู้จักศีลธรรม บ่ไปเบียดเบียนซึ่งกั๋นและกั๋น นะ หื้อมีปัญญา สร้างอะหยังขึ้นมา ผลิตอะหยังขึ้นมา หื้อเป๋นประโยชน์แก่มวลมนุษยชาติ นี่ศรัทธา แล้วในตี้สุดก็ต้องอาศัยธรรมชาติ ตึงวันนี้โรคภัยไข้เจ็บบางอย่างเนี่ย บ่ต้องปิ๊กมาอาศัยธรรมชาติ แต่อาศัยเครื่องมือต่างๆ ตี้มนุษย์ผลิตขึ้นมาก็บ่ใจ้ธรรมดานะ จ้วยชีวิตคน โอ้ บ่ฮู้เต้าใดเต้าดี ขนาดนั้นคนก็ต้องแก่อยู่ดี ก็ต้องต๋ายอยู่ดี ก็ต้องเจ็บป่วยอยู่ดีอะ มันหนีบ่ป๊นศรัทธา นะ หนีบ่ป๊นเกิดแก่เจ็บต๋าย ศาสนาในโลกนี้บอกว่าบ่มีเกิดแก่เจ็บต๋าย ศาสนานั้นบ่กล้าจะเข้าไปใก้ นะ กำสอนใดในโลกนี้ นะ บอกว่าเกิดแก่เจ็บต๋ายบ่มีในโลกนี้ อันนี้นี่เป๋นกำสอนตี้บ่กล้าเข้าไปใก้ อย่าเข้าไปใก้เด็ดขาด อันตราย ญาติโยมศรัทธาเหย นี่บอกศรัทธาแบบนี้ กำสอนใดตี้บอกว่า นะ เกิดแก่เจ็บต๋ายเน่อ บ่ว่าสัตว์ บ่ว่ามนุษย์ แล้วจะเยียะอย่างใด ต้านว่านั้นเกิดแก่เจ็บต๋ายนี่ จะเยียะอย่างใดได้แม่เหย แน่ ทุกคนก็ต้องเป๋นแบบนี้ แน่ พระพุทธเจ้ามาตรัสรู้ เส้นตางหื้อป๊นจากเกิดแก่เจ็บต๋ายนี่ มันมีอยู่นาแม่เหย อย่าอั้น แน่ เปิ้นถามว่า อย่าอั้นต้านเนี่ย ก็มีนะกะ ต้องบอก เนี่ย พุทธเจ้าบ่เกิดแก่เจ็บต๋ายแล้วนี่ เส้นตางนี้พุทธเจ้าค้นพบ นะ เส้นตางนี้พุทธเจ้าค้นพบ บ่เกิดแก่เจ็บต๋ายแล้ว แล้วใผเล่าจะทำ บอกว่า หื้อเจริญสมาธิ เจริญปัญญาเน่อนี่ บ่มีเวลา นั่น บอกแล้วบ่มีเวลา เอาแหมแล้ว เนี่ย บ่ใค่เกิด บ่ใค่แก่ บ่ใค่เจ็บ บ่ใค่ต๋าย หาว่าบ่มีเวลาแถมแล้ว ลองกึ๊ดเอาศรัทธา จะเอาอย่างใด มันเป๋นแบบนั้นแต๊ๆ เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง คนเฮาในโลกนี้เป๋นแบบนี้ เนี่ย มาพบปะญาติโยมศรัทธาภาคเจ๊า บางคนก็เตรียมตั๋วไปก๋านไปงาน นี่ กุลีกุจอ นะ ต้องทำมาหากิ๋น ต้านอาจ๋ารย์ ต้องไปซอกทำก๋านทำงานนี่ บางคนก็ โอ้ ต่างประเทศ มาทำงานตี้เจียงใหม่นี่นักนี่ คนต่างประเทศ นี่ วันนั้นก็โดนอำเภอนึ่งนะ ตี้ไหนบ่ฮู้นะ ในประเทศไทยนี่ก็แล้วกั๋นนะ ขนาดเป๋นข้าราชก๋านเนี่ย ก็เป๋นมีปัญหานี่ เอา คนต่างประเทศถ้าเฮาบ่มีพาสปอร์ต ถ้าบ่มีบัตรประชาชน ต่างคนต่างไปก็วุ่นวายกั๋นหมดอะศรัทธา สมัยรัชกาลอันตี้นึ่ง หรือสมัยอันนี้นะ กรุงศรีอยุธยาก็ดี สุโขทัยนี่ บัตรประชาชนบ่ใจ้มีเนาะศรัทธา บัตรประชาชนบ่ใจ้มีนะ ประชากรมันน้อยอยู่ก้าต๋อนนั้นนะ แต่สุโขทัยนี่ อยุธยานี่ บางทีต้องไล่ต้อนเอาคนไปอยู่ เอาไปใจ๊ เอาไปอยู่ตวยนั้นนัก คือจะเป๋นข้าทาสบริวารนี่ ศรัทธาลองกึ๊ดผ่อ ไล่ต้อนประชาชนนะ ไล่ต้อนเอามาเป๋นบริวารนี่ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง บางตี้เปิ้นตี้ราบกว้าง โอ้ นะ ไปฮบมาแล้วกวาดต้อนเอาประชาชน หื้อไปอยู่ตวยนี่ เพราะประเทศไทยนี่กะ มอญก็มี หยังก็มี สะป๊ะอย่างสมัยอยุธยานี่ หูล่าอาณานิคมมาตังประเทศไทยนี่ นี่ผ่ออยุธยาไปผ่อคนเดียวเด้อ นะ กลุ่มฮอลันดาพ่อง โปรตุเกสพ่อง บ้านเปิ้นยังหลงเหลือซากพังอยู่กะ ลองกึ๊ดผ่อ นี่ เปิ้นเดินตางมาก๊ามาขายสมัยก่อนนี่ เนี่ยมันเป๋นแบบนั้นศรัทธา คือมาอยู่บ่ได้นะ มาอยู่ก๊าอยู่ขายอยู่นี่ เป๋นพลเมืองของประเทศชาติ บ่าเดี่ยวนี้บ่ได้แล้ว ต้องมีบัตรประชาชน ต้องมี เข้านี่ต้องทำวีซ่า ต้องมีพาสปอร์ต มันจะแอบเข้าไป เนี่ย เปิ้นบ่หื้อแอบเข้ามานะ ญาติโยมศรัทธา อันตรายนี่ เฮาจะไปประเทศเปิ้น เปิ้นบ่ใจ้หื้อไปเน่อ ต้องมีพาสปอร์ต จะมากี่วัน ต้องออกไปก่อนเน่อ นี่ ญาติโยมนะ ภาพว่าประเทศไทย ใผใค่มาก็มา ลูกหลานศรัทธาสาธุชนจะอยู่อย่างใด ต่างคนต่าง ประเทศตี้เปิ้น อดอยากยากแค้น ไปอู้ประเทศไทยดีกว่า โอ้ เจริญรุ่งเรือง ม่วน โอ้ สบาย ในน้ำก็มีป๋า มีสัตว์ ต้นไม้ก็มีหน่วย ลำไยก็นัก นี่มันบ่มีราคาก็ได้กิ๋น ราคาก็ได้กิ๋น ข้าวกั๋นต้องปะเลอะ ข้าวราคาถูก ส่งออกขายต่างประเทศก่อนนี่ ใผก็ใค่มาอยู่ บ่ใค่มาอยู่ อย่างน้อยแป๋นต๋าครั้งเดียวไปขอตาง เปิ้นก็หื้อ นี่คนมีเมตต๋าขนาดนั้น ศรัทธา ลองกึ๊ดผ่อเนาะ อยู่ข้างถนนน่ะ แป๋งแข้งกุดๆ งอๆ ก็ได้กิ๋นแล้วนะ เอ๊ะ ลองกึ๊ดเอา ศรัทธาสาธุชนท่านผู้ฟัง มันเป๋นแบบนั้นนี่ ความเมตต๋าใผก็ใค่มา แต่กฎหมายต้องเป๋นก๋ำแปงป้องกั๋นไว้ นี่ แถมบ่ปอ ทหารก็ต้องเป๋นก๋ำแปง เนี่ย ศรัทธา ทหารนี่เป๋นก๋ำแปงนะ บอกแม่ของโยมวันนั้น หลายคนนะ หลายตี้โทรมานะ เจียงฮายก็มีตี้ บอกตี้ไหนโทรมานะ ว่าใจ๋เย็นๆ แม่ เป๋นหยัง บอกลูกไปเนี่ย หลานไปเนี่ย เปิ้นไปเป๋นก๋ำแปงเนาะ ไปเป๋นก๋ำแปงหื้อประเทศชาติ เออ ดี ไปเป๋นก๋ำแปงดีอยู่ มีคุณประโยชน์ต่อชาติ ต่อแผ่นดิน ต่อพระสงฆ์องค์ข้าเจ้า ต่อศาสนา ต่อชาติ เออ บ่ใจ้ว่าเปิ้นไปเล่นไฮโล ไปเล่นกิ๋นการพนัน อบายมุข เออ บ่ใจ้ว่าเปิ้นไปก๊าไปขายยาเสพติด ไปปล้นเปิ้น บ่ใจ้ เปิ้นทำหน้าตี้ เปิ้นดูแลคนในแผ่นดินไทยนี้ ป้องกั๋นประเทศไทยนี้ เนี่ยทหาร เนี่ยพลทหารนี่แหละ ตี้จับใบดำใบแดงนี่แหละ ตี้ไปนี่แหละ มีคุณค่ามหาศาลนะทหารน่ะ จะบอกหื้อก่อน ทำหน้าตี้เนี่ย ก็มันไปยิงคนน่ะ ท่านอาจ๋ารย์ มันโทรมา กลัวมันจะไปยิง เออ เปิ้นยิงมา มันก็ยิง มันก็รบกั๋นไปมา มันบ่เป๋นบาปกา เออ บาปนี่ก็แหมส่วนนึ่งแหละแล เปิ้นมา เปิ้นก็ป้องกั๋นตั๋วเก่า อย่างน้อยไปเป๋นทหารในปู๊นน่ะ ในนรกปู๊นน่ะกา เป๋นบริวารของพญายมราชปู๊น นะ ไปเป๋นเจ้าหน้าตี้อยู่ในปู๊นแถมกา บอกว่า เออ ถ้าไปต๋ายอย่าอั้นน่ะ อู้หื้อเปิ้นฟัง อย่าอั้น บอกเปิ้นนะ เปิ้นก็ว่า เออ มันไปเดือดร้อน ไปเต๊อะ ใจ๋เย็นๆ บ่เป๋นหยัง โต้ เปิ้น ถ้าต๋ายเปิ้นเอาธงชาติมาปก เปิ้นก็เอาสตางค์หื้อ โอ้ พระราชาประเทศไทยบ่ใจ้ธรรมดาสักกำ เมตต๋าธรรมก็ดี โอ้ พระเนตรพระกรรณของพระองค์เนี่ย ตึงว่าเปิ้นบ่ใจ้เป๋นต๋นตี้อู้นักอู้นี่ เปิ้นก็จ่ายเปิ้นเต็มตี้เนาะ เปิ้นประกาศ เปิ้นหื้อเป๋น 10 ล้าน 10 กว่าล้าน อะหยังปานนั้น ประเทศอื่นมีบ่ ประเทศกัมพูชานี่ ผู้นำเปิ้นจะหื้อกี่บาทกี่สตางค์ เน่าเหม็นเป๋นแถวขึ้นผ่อกา ประเทศไทยนี่เอาศพกำมาก่อน มาทำบุญหื้อ อุทิศบุญกุศลหื้อ ตานหื้อนี่ ดีกว่ามันไปขโมยของเปิ้น เปิ้นโดนยิงต๋าย ไปอยู่ในคุก ไปต๋ายในคุกนี่ มันจะเปิงตี้ไหนหั้นน่ะ เออ เปิ้นก็เงียบ เออ แต่ท่านอาจ๋ารย์ ท่านอาจ๋ารย์อู้นี่ พระเจ้าก็หื้อไป แล้วเราให้คนจะหื้อไปเป๋นทหารเหมือนกั๋นนะ อีหว่า เออ จะหื้อไปเป๋นทหารเหมือนกั๋นนะ อันนี้ เออ คือมันไปเป๋นนักๆ มันเป๋นหยัง แต่เปิ้นคัดเลือกก็ดี หยังก็ดี มันป้องกั๋นประเทศชาติ ดีกว่าจะไปทำบ่ดี ไปอยู่ในคุก เนี่ย เสี้ยงข้าวเปลือก เปลืองข้าวสาร เนี่ย อิด ทำหื้อเสียงบประมาณไปบ่ใจ้น้อย อันนี้เปิ้นไปทำหน้าตี้ดีเนาะ ไปทำหน้าตี้ดี ปกปักรักษาประเทศชาติ ปกปักรักษาชีวิตคน บ่ใจ้คนสองคนเมื่อใด คนไทยมีกี่ล้านน่ะ เนี่ย เป๋นแบบนั้น เปิ้นก็ฟังของเปิ้นไปนะ เปิ้นก็ดีใจ๋ละ เออ จุ่มใจ๋นะ ดีละ บ่เป๋นหยังละเอง อีนี่ เปิ้นก็ปิ๊กไปนะ คนนึ่งก็โทรศัพท์เงียบไป นี่ อู้หื้อเปิ้นฟัง ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง มีนักมีหลาย โทรมาหา พร้อมโทรศัพท์ เบอร์โทรศัพท์นี่ออกไปตางนอกปู๊นโน่ ประกาศออกไปเนี่ย ใจ๋ออกไปว่าโทรเข้ามา ว่าเป๋นว่าแอบบันทึกโทรศัพท์ตุ๊เจ้าโทรเข้ามาหาเว้ย มันเป๋นแบบนั้นศรัทธาเหย เออ ในชีวิตมันก็ แต่ทำหน้าตี้ถูกแล้วตี้เป๋นห่วงลูกนะ แม่ทำหน้าตี้ถูกเนอะ แม่อุ๊ยทำหน้าตี้หลานก็ถูกเนอะ ทำหน้าตี้ของแม่อุ๊ยถูก ทำหน้าตี้ของแม่ถูก ทำหน้าตี้ของแม่ เนี่ย ถ้าแม่ถ้าบ่เป๋นห่วงลูกนี่มันบ่ได้ ต้องเป๋นห่วง นี่ถูกละ แต่เป๋นห่วงนี่ก็ถูกละ เพราะชีวิตมันมีก้า ซื้อด้วยเงินเป๋นหมื่นล้านก็ซื้อบ่ได้ หื้อลูกปิ๊กคืนมานั่นบ่ได้ แม่นถูกอยู่ แต่เปิ้นมีคุณค่าต่อแผ่นดินต่อชาติ นี่ อู้หื้อเปิ้นฟัง มีคุณค่าต่อแผ่นดินต่อชาติ อันเนี้ย จิตใจ๋เฮามาฟังแล้วมาจื้น บ่ใจ้ว่าไปต๋ายในคุกเปิ้นส่งออกมา เออ เฮ้ย โดนประหารชีวิต ศรัทธาสาธุชนต้านผู้ฟัง ป้อแม่จะฟังอย่างใด มันจะเอาจิตใจ๋ไปไว้ตี้ไหน ลองกึ๊ดหื้อดีๆ บอกว่า เนี่ย โดนยับไปแล้ว โดนประหารชีวิต เปิ้นประกาศประหารชีวิตปู๊นแล้ว จะไปเอาศพ ก็เสียหน้าเสียต๋า บ่ไป ลูกของเฮาแต๊นะ ต้องเอาไป มาทำพิธีมาเด้อ บางคนก็ขี้คร้านไปงาน โอ้ เอา ฝากเปิ้นไปเสีย คนแบบนี้ แน่ ต๋ายเหียก็ดีนะ เกยได้ฟังแบบนี้ แต่ถ้านี่ โอ้ สาธุ โอ้ เปิ้นไปเสียสละชาติแผ่นดิน เปิ้นเอาฮูปลงมาตางโซเชียล คนนี้นะผู้เสียสละของชาติของแผ่นดิน คนอื่นก็สาธุตวย โอ้ นี่มีเกียรติมียศ นะ มีบารมีเพิ่มขึ้น นะ ใผมีลูกมีหลานวันนั้นโทรมา ถ้าจะได้ฟังวิทยุอยู่ก็บ่ฮู้ อู้ฮู้ศรัทธาสาธุชนตังหลายได้ฮับฟังธรรมะ นะ อู้ฮู้ อู้ปกิณกธรรม ปบปะกั๋นแบบธรรมชาติธรรมดานี่แหละศรัทธาเอ๋ย นะ วันๆ นึ่งก็หมดเวลาไปแล้ว มันหมดเวลาไปตึงวัน ทุกคนนะ เวลาหมดไปตึงวันนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เวลาบ่ใจ้รอใผเน่อ นะ เวลาบ่ได้รอศรัทธาเน่อ นะ มันบ่ฟังกำนะ เวลานะ มันบ่ใจ้ฟังคนนะ เนี่ย จะได้ก็เอาจ๊าง 100 ตั๋วมาดึงไว้ มันตึงบ่ฟัง มันไปติ๊กๆ อะ มันตึงบ่ฟัง เวลานะ มันบ่ฟัง เอาอำนาจไหนมาหยุดยั้งบ่ได้ วันนี้วันตี้ 21 แล้ว ลองกึ๊ดผ่อ แล้วอายุศรัทธาได้เต้าใดต๋อนนี้ นะ เต้าใดแล้ว แล้วปี๋ 2569 นี่ เหลือแหม 9 วัน 10 วันนี่ ทุกคน เออ ใค่ไปหาร แน่ วันนั้นมาปะ ใค่หารปี๋ 69 มันจะเป๋นอย่างใด ปี๋นี้ขนาดนี้ นั่น ความกึ๊ดอี้ก็มีเหมือนกั๋น นี่ ใค่ไปหารนะ ต้านอาจ๋ารย์ ใค่ไปหารปี๋ 2569 มันจะเป๋นอย่างใดก่อ นี่ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เป๋นแบบนั้นนะ เป๋นแบบนั้นแต๊ๆ นะ ญาติโยมศรัทธา เป๋นแบบนั้น เพราะฉะนั้น ญาติโยมศรัทธาสาธุชน ทำความดี ความดีนี่มันบ่สูญหายไปไหน ความดีนี่มันเป๋นเงาติดต๋ามตั๋วเฮาไป นะ ความดีนี่มันเป๋นเงา นะ อย่างไปตี้แดดตี้มันส่องลงมา ตะวันทอแสงลงมาบนโลกนี้ มนุษย์คนไหนก็ต๋ามตี้โดนพระอาทิตย์ส่องลงมา เงาย่อมปรากฏบนพื้นดินแน่นอน ศรัทธาสาธุชนท่านผู้ฟัง คนเฮาเหมือนกั๋น จะทำดีทำชั่ว นะ ก๋ายเป๋นกายกรรมวจีกรรมไปแล้ว ย่อมติดต๋ามผู้นั้นไป นะ ย่อมติดต๋ามผู้นั้นไปเรื่อยๆ ความต๋ายเหมือนกั๋น เหมือนกั๋นรอยเท้า เหมือนกั๋นแว่นของล้อ ของเกวียนของล้อน่ะ มันบดไปโดยฮอยตี๋นงัวควายตี้มันลากล้อไปน่ะ มันบดไปเรื่อยๆ นะ บ่มีตี้สิ้นสุด ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ติดต๋ามฟังมาโดยตลอดนี้ เพราะฉะนั้น ณ ต๋อนนี้ศรัทธาอายุเต้าใดแล้วนี่ และศรัทธานึกอยู่กา ว่าจาติหน้าจะบ่มี ใผกึ๊ดพ่อง ใผกึ๊ดพ่อง ใผกึ๊ดแบบนี้จื้อว่าคนนั้นประมาทตี้สุด ว่าจาติหน้าบ่มี น่าสงสารและเสียดายเต้าขนาดไหน ใผกึ๊ดว่าจาติหน้าบ่มี ใผกึ๊ดว่าจาติก่อนบ่ใจ้มี มีจาตินี้จาติเดียว คนนั้นจะไปอยู่ใก้ได้หรือ นั่นจะไปอยู่ใก้ได้อย่างใด เพราะเปิ้นว่ามีจาติเดียวเต้าอี้ เมื่อคนกึ๊ดแบบนี้ จะทำชั่วทำดีบ่ได้สนใจ๋ แล้วจะไปอยู่ใก้ได้ เปิ้นน่ะ โทสะเกิดขึ้นมา ความโกรธเกิดขึ้นมา ความมืดเข้ามาครอบงำจิตใจ๋เปิ้น เฮาจะปลอดภัยแค่ไหน เฮาจะปลอดภัยแค่ไหน ลองกึ๊ดศรัทธา นี่แหละ ประเทศไทยนี่ก็ต้องพัฒนาคุณภาพจิต ทุกคนจะต้องพัฒนาคุณภาพจิตใจ๋นี่ หื้อมีเมตต๋า หื้อฮู้ว่าอันหยังดี อันหยังบ่ดี อันหยังดำ อันหยังขาว ฮู้ แล้วในตี้สุด ถ้าบ่ต้องเกิดแก่เจ็บต๋าย ขาวก็บ่เอา ดำก็บ่เอา มืดก็บ่เอา แจ้งก็บ่เอาแล้ว สักอย่าง มันจะเป๋นสถานตี้ตี้บ่ต้องเอาสักอย่าง ตี้ตี้พระพุทธเจ้าไปอยู่ปู๊นน่ะ อย่างเฮาเวลาทำบุญใส่บาตร ทำบุญอย่างต่างๆ สาธุนี่ ขอนิพพานะปัจจโย โหนตุโน นิจจัง นี่ นิพพานะ นี่ นิพพานะปัจจโย โหนตุโน นิจจัง นี่ เนี่ย นิพพานะปัจจโย นี่ ขอหื้อเป๋นปัจจัยแก่พระนิพพานนะ เป๋นปัจจัยแก่พระนิพพาน เป๋นปัจจัยให้เป๋นตางไปสู่พระนิพพาน นี่ เวลาทำบุญ อันนี้แหละปัจจัย ปัจจัยคืออุปนิสัยเส้นตางนะ เส้นตางนะ ไปสู่พระนิพพาน ไปสู่ก๋านป๊นตุ๊กข์ ไปสู่ก๋านเวียนว่ายต๋ายเกิด ข้ามวัฏฏะสงสาร ไปสู่แห่งก๋านออกจากวงเวียน บ่ต้องมาเวียนว่ายต๋ายเกิดแล้ว นี่ศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้ติดต๋ามฟังรายก๋านธรรมะเป๋นประจ๋ำ เฮาก็ต้องมีธรรมะ ก็ได้เวลาจะเปิดสายศรัทธา ใผฟังอยู่ต๋อนนี้ ตี้ใดก็ต๋ามนะ ตี้ฟังจากสถานีวิทยุต่างๆ ทั่วภาคเหนือ มณฑลพายัพนะ ภาคเหนือต๋อนบนนี้นะ ฟังภาคเหนือต๋อนบนนี้นะ หื้อโทรเข้ามาได้นะ แปดจังหวัดภาคเหนือ สถานีนี้ไป อันนี้ได้รับความเมตต๋าจากเจ้าของสถานีต่างๆ นะ สถานีต่างๆ ในภาคเหนือนี้หลายสถานีตี้นำรายก๋านธรรมะออกอากาศหื้อญาติโยมศรัทธา ตั้งแต่เจ๊านะ แต่ละวันแต่ละวัน เพราะเจ้าของสถานีต่างๆ ก็ต้องก๋านบุญ ต้องก๋านกุศล ต้องก๋านนี่เหมือนกั๋น เพราะฉะนั้น เจ้าของสถานีได้นัก เพราะคนฟังหลาย ญาติโยมศรัทธา สาธุชนท่านผู้ฟังนะ คนฟังหลายฟังนัก หลายพื้นตี้ เอา ต๋อนนี้ใผพ่องจะโทรมา มันจะเลทเวลาไปประมาณนาทีนึ่ง พอประกาศไปแล้วนะ ได้เวลาก็โทรเข้ามาได้เนอะ 089 2624 999 นี่เปิดสายก่อนเนอะ เดี๋ยวเปิดโทรศัพท์ก่อนเนอะ เปิดก่อน เอาละ 089 2624 999 ศรัทธาสาธุชนท่านผู้ฟัง โทรมาตี้เบอร์นี้ได้ แสดงความคิดเห็นนะ แจ้งผลก๋านฮับฟัง ฟังจากตี้ไหนตี้ใดพ่องนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง สถานีดังอยู่ก่อนะ หรือว่าฟังจากห้วยตองสักนะ หรือว่าฟังจากสถานีตางเมืองฝางกา เจียงฮาย เวียงป่าเป้ากานะ หลายตี้หลายแห่งนะ จังหวัดน่านนะ วันติ๊ดตี้แล้วโทรเข้ามานะ ปู๊นอำเภอเชียงกลางปู๊นน่ะ บ่ใจ้ธรรมดานะ ฟังจากทุ่งช้างอำเภอปัวนี่ ฟังจากอำเภอนาน้อยนี่ นี่สถานีต่างๆ มีสามสี่สถานีก่อนเนอะ อำเภอท่าวังผาโตยนะ ภูเพียงก็ฟังนักนะ วันนั้นแม่บัวผินโทรมานะ แม่บัวผินวัด ตี้อำเภอภูเพียงจังหวัดน่าน เพราะฉะนั้นโทรมาได้ศรัทธาสาธุชนท่านผู้ฟัง ตี้ไหนก็ได้โทรเข้ามาอู้จ๋านะ เอาเข้ามาแล้ว สายแรกจะเป๋นตี้ใดใผนะ โทรเข้ามาละ เอา เจริญปอน ครับ ไหว้สาครับ ท่านอาจารย์ เอา อันนี้นี่ป้อบุญธรรม บ้านโป่งหนองเนาะ ครับผม โมทนาเนอะป้อเนอะ เมินแล้วเนาะ บ่ได้โทรมา เออ บ่เมินแล้วนะ ออกมันเตยเนาะ ป้อบ่ได้โทรมาเมินแล้วเนอะนะ ครับ ครับ สบายอยู่กา สบายดีอยู่เนาะ สบายอยู่ครับ เออ ดูแลสุขภาพเนอะ หน้าหนาวนี่นะ ครับผม ก็นั่งติดปากอาจารย์เจริญก็หันไปแวบๆ เดียวว่า เออ อาตมามีธุระอ่ะ เออ ฉันข้าวแล้วก็ฟั่งไปละ เออ มีธุระเนาะ ครับ ครับ แม่ แม่ ครับ วันนั้นก็บ่ได้ปะ บ่ได้ตั๊กตายศรัทธาดีอ่ะ ฟั่งฟ้าวลงไป เจริญ ครับ เจริญปอนเนอะ ครับผม เอา สาธุ เอา สายต่อไปเข้ามา เจริญปอน กราบไหว้สาเจ้าท่านพระอาจารย์ เออ นี่เสียงแม่สีทอนกั๋นนี่ เจ้า ฟังอยู่เจ้า สาธุ แม่ของสันป่าตองเนอะ อยู่ดีมีสุขเนอะ เจ้า ชัดเจนดีนะเจ้า เออ ชัดเจนดี ชัดเจนดีแม่ บุญฮัก เจ้า แดนดินถิ่นล้านนา ไหว้สาเจ้า อ๋อ แดนดินถิ่นล้านนาเนอะ ขอบคุณโมทนาสถานีต่างๆ เนอะ ได้ สาธุ เอา สายต่อไปเข้ามา เจริญปอน เจริญปอน ไหว้สาเจ้า แม่บัวลอย บ้านศพเก๊าะ ตำบลตะกรบ อำเภอแม่สวยเจ้า อำเภอแม่สวยเนาะ แม่บัวลอย บ้านศพเก๊าะ อำเภอแม่สวย อยู่ดีมีสุขเนอะ แม่บัวลอยเนอะ เจ้า บ้านศพ ชัดเจนดีเจ้า ชัดเจนดีเนาะ ได้ฟังน้ำธรรมคำสอน อยู่ในจิตในใจ๋ทุกกำเจ้า เออ ธรรมะดี ดี ดี อยู่ในจิตในใจ๋ ดีแล้ว บุญฮักษาเน่อ อนุโมทนาคุณธรรมเนาะ เปิ้นไปทุกตี้ทุกแห่ง ก็ไปบ่ได้ เออ บ่ได้ อยู่ในบ้านนั่นน่ะ ได้ฟังธรรม เจ้า สาธุ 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 เอา สายต่อไป เข้ามาเลย เจริญปอน เจริญปอน เอา หลุดไปแล้ว เข้ามาใหม่ 0892624999 เข้ามาเน่อศรัทธา เนี่ย หลุดไป สายตะกี้หลุดไป มันโยนกั๋นเข้ามานักละไป เอา เข้ามาเลย เจริญปอน เจ้า ธรรมสาเจ้า ท่านพระอาจารย์ โอ้ อันนี้แม่คำนวณบ้านดินดำกา เจ้า อำเภอเมืองปานปู้นเนาะ เจ้า แจ้ซ้อนเมืองปาน อยู่ดีมีสุขเน่อแม่เน่อ เจ้า สาธุเน่อ สาธุ นี่เมืองปานมาแล้ว ลำปาง อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า เอา สายต่อไป เจริญปอน สาเจ้าท่าน โอ้ อันนี้ดอยเต่า ดอยเต่า เจ้า ดอยเต่า ชัดเจนดีเจ้า ชัดเจนดีเนาะ อยู่ดีมีสุขเน่อ เจ้า สาธุ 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 เอา สายต่อไป เจริญปอน แม่สายลำปาง นี่สายไหน เอา เจริญปอน ฮัลโหล เจริญปอนเน่อ เจ้า ไหว้สาเจ้า อ๋อ แม่ปันวลีกา แม่ปันวลีเจ้า เออ อยู่ดีมีสุข แม่ฟังอยู่กาลำปาง เจ้า ก่ำลังฟังแล้วก็แม่จะหยุดฟังแล้วแม่ ไปธุระละ เออ เออ อยู่ดีมีสุขเน่อแม่เน่อ สุขภาพเน่อท่านเน่อ ได้ ได้ สาธุเน่อ เจ้า อากาศก็บ่ค่อยดีอะเนาะ เออนะ อากาศบ่ตะใด อากาศหนาวขนาดนะ บนดอยเนี่ย เจ้า เป๋นห่วงเน่อเจ้า สาธุ อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ เอา สายต่อไป มาแม่ปันวลีปู๊นลำปาง เอ้า สายต่อไปเข้ามา เจริญปอน เจ้า เอ้า อันนี้แม่น้อยกา เจ้า แม่น้อยท่าโทกเจ้า แม่น้อยท่าโทกลำปางเนาะแม่เนาะ เจ้า เมินแล้วบ่ได้โทรหา เออ นั่นกะ นั่นกะ เมินแล้ว เมินแล้ว เจ้า เมื่อคืนบ่ออกเจ้ารายก๋าน เมื่อคืนนี่ลองผ่อก่อนเน่อแม่เน่อ ว่าจะคืนเนี่ย แต่คืนบ่ได้ออก บ่ใจ้วันติ๊ดนี่แม่ อ๋อ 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 แน่เนาะ เออ วันนี้ก็วันติ๊ดเนาะ เจ้า เอา อยู่ดีมีสุขเน่อ เจ้า ได้ ได้ เอา แม่เป๋นก๋ำลัง เออ เป๋นก๋ำลังใจ๋โมทนาเน่อ เอา สายต่อไป เจริญปอน เจ้า เจ้า แม่ฟังอยู่เน่อ เออ นี่แม่อุ๊ยหม่อน แม่นางคำอาย ปิดวิทยุตวยก่ะแม่ เจ้า ปิดวิทยุตวย เออ แน่ เอา อยู่ดีมีสุขเน่อแม่เน่อ เจ้า แม่ก๋ำลังใจ๋นะเจ้า สาธุ บุญฮักษา อยู่ดีมีสุข อนุโมทนาบุญด้วยนะเจ้า เออ ได้ ได้บุญตวย ได้บุญตวยกั๋น อยู่ดีมีสุขเน่อ เจ้า ได้ ได้ สาธุ สาธุ เอา สายต่อไป เจริญปอน เจริญปอน ครับ ไหว้สาอาจ๋ารย์ โอ้ นี่ตี้ไหน ป้อบุญตานกับเจ้าก้า จ๋ำได้อยู่นะ เออ เมินแล้วก็ 80 ปลาย เสียงเพี้ยนจ๋ำได้อยู่นะเนี่ย ผมเข้าใจ๋ไปเลย เมินแล้วมันโอ้ เออ เมินแล้วเนอะ เอ๊ะ ไปตางใด วันนั้นผ่านมาตี้หั้นถาม เอ๊ะ ป้อบุญตานบ้านอยู่ไหนนี่ บ่าเดี่ยวนะท่าน อยู่ไหนก็อยู่หั้นนะเนอะ บ่าเดี่ยวไปตางใดก็บ่ได้ อ๋อ แม่น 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 ร่างก๋ายอาจจะเป๋นอย่างอั้นป้อ แต่จิตใจ๋นี่ก่ะ อายุไปเถิง 90 เดี๋ยวท่าน พอข้ามปี๋เดียวนะ เออ เต้าใดก็ เนี่ย เฮามีก๋านมีงานไปอย่างนั้นนะท่านเนาะ บ่าเดี่ยวนี้เต้าใดแล้วป้อ ครับ ก๋ำลังใจ๋นะท่านเน้อ เออ ได้ ได้ สาธุ อยู่ดีมีสุขนะป้อเน้อ ครับ สาธุ นี่ป้อบุญตาน เจดีย์สามยอด ป่าซัง ละปูน เอ้า สายต่อไปเข้ามา เจริญปอน เจ้า ตี้ไหนตางใด อ๋อ อยู่หางดงเจ้า ฮะ หางดง หางดงก่ะ เจ้า เออ อยู่ดีมีสุขเน้อ บุญฮักษาเน้อ จ๋ำได้ก่ะแม่เจ้า เอ๊ะ แม่หยังก่อตี้โทรมาตะก่อนนั่นน่ะ แม่จันแก้วเจ้า แม่จันแก้วเนาะ โทรมาเตื้อนึ่งตี้วิทยุ เออ แม่น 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 จ๋ำได้ เออ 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 โอ้ มันหลายคนนักละไปแม่ อยู่ดีมีสุขนะแม่เน้อ บุญฮักษานะ เออ วัดนี้มันเข้าตรงไหนเจ้า วัดนี้เข้าตี้ป่าตางถ้ำตองแม่ เออ ตี้บ้านแป๊ะน่ะ ป่าตางถ้ำตอง แม่น แล้วก็เกยไปนะถ้ำตองเนี่ย เออ เข้าเส้นนั้นน่ะ ขึ้นวัดพุทธศรีคีรีเน้อ อยู่ดีมี วัดนี่มันจะมีลุ่มวัดถ้ำตองกะเจ้า เออ มันเลยขึ้นไปบนดอยปู้น 15 กิโลก่อน โอ้ ขึ้นเขาขึ้นห้วยปู้นน่ะแม่เฮ้ย อุ้ย อยู่ในโขด ไปบ่ได้เนี่ย เออ อยู่ในโขดในเหล่าปู้นแหละ ดู เออ อยู่อย่างไกล เออ อยู่ในโขดในเหล่าปู้นน่ะ อยู่ดีมีสุขนะแม่เนอะ เจ้า ถ้าปอจะโทรไปนะเจ้า เออ สาธุ อยู่ดีมีสุข บุญฮักษา เออ หลายสายอยู่นะ ได้สักสองสามสายศรัทธา เข้ามาได้สองสามสาย 0892624999 โทรเข้ามาสายนี้เนอะศรัทธา ตะกี้สายตี้หลุดไปสองสายเข้ามาก็ได้ ต๋อนนี้ว่างปอดี เอา คณะศรัทธาเมื่อค่ำว่ากั๋นกำเนาะ ญาติโยมศรัทธาสาธุชน ท่านผู้ฟัง เดี๋ยวจะได้ ถ้าบ่ได้เข้า หื้อท่านพระครูตังสองเข้าเนาะ นะ จะโทรไปประสานงานก่อนนะ ญาติโยมศรัทธา เอาเข้ามาสายต่อไป เอา เจริญปอน ไหว้สาอาจ๋ารย์เจ้า ไหว้ฟังอยู่ เออ วังเหนือ วังเหนือ ลำปาง แม่เรือนแสนต๋อ เจ้า เออ ดีแล้ว ดีแล้ว วังเหนือนี่ฟังนัก ฮะ ชัดเจนดีนะ ชัดเจนดีนะ แม่ฟังสถานีไหน วังเหนือนี่ 90 90 เจ้า 90 เนาะ เจ้า เออ ดีละ อยู่ดีมีสุข บุญฮักษานะแม่เนอะ เจ้า สาธุเจ้า เออ สาธุ สาธุ บุญฮักษา บุญฮักษา ได้ เจริญปอน สาธุ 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 เอา แม่เรือน โอ้ นี่เปิ้นฟังเมินน่ะ ฟังเป๋นประจ๋ำนะ แม่เรือนแสนต๋อ เอา สายไหนตี้โทรเข้ามาตันอยู่ บ่ได้ไปตางใดเตื้อ ยังอยู่กับวิทยุอยู่ก็โทรเข้ามาได้นะ ญาติโยมศรัทธา รอสายศรัทธา วันนั้นก็อนุโมทนาเนอะ กับคณะศรัทธากัลยาณิวัฒนานะ บ้านวัดจันทน์นะ ศรัทธา โอ้ มากั๋นนักหลายแต๊ๆ ไปวันนั้น เอา เจริญปอน เจ้า แม่ทองตลาดบุรีเจ้า แม่หยังก่อ ทองเจ้า แม่พันธุ์น่ะ ลีกา ทองเจ้า แม่ธรรม แม่ธรรม เออ แม่ธรรม เจ้า เจ้า แม่ธรรม ลีอยู่บ้าน ฟังอยู่เนอะ ฟังชัดเจนดีเจ้า แม่อยู่บ้านไหน ลี แม่เหย ผาลาด อ๋อ ผาลาด ผาลาด เออ ไหล่พระบาทห้วยต้ม เจ้า ไหล่พระบาทห้วยต้มเนาะ เออ ดีแล้วแม่ เจ้า อยู่ดีมีสุขเนอะ บุญฮักษา แม่ธรรม เจ้า ไหว้สาเจ้า สาธุ สาธุ แม่ธรรมบ้านผาลาดปู้นเนอะ นี่แม่ธรรมบ้านผาลาด เปิ้นติดต๋ามฟังอยู่เป๋นว่าหลายตี้เนอะ ฟังสถานีวิทยุเนาะ หลายตี้ หลายตาง บ้านผาลาดปู้น บ้านผาใต้กา บ้านห้วยทรายขาวปู้นก็ฟังนะ ท่านอาจ๋ารย์จันทร์นะ เปิ้นอยู่ตางปู้น มาแล้วศรัทธาฝากผักอะหยังก็ ต้องขอบคุณเนอะ เจ้าของผักหวานนะ ศรัทธาหลายตี้หลายแห่งไปวันนั้น ตี้ต๋ำบลอะหยังแม่ลานปู้นนะ ตางแม่ลานลี้ปู้นนะ เออ นะ อนุโมทนา ไปนี่เปิ้นฝากมาตลอดนะ เก็บมาตางหั้นไปห้วยต้ม ผ่านมาตางนี้เนอะ นี่ เออ ตางบ้านห้วยทรายขาวปู้นนะ เออ ศรัทธา ท่านจันทร์ไปอยู่หั้น เอกกำกงรุ่งเรืองสร้างวัดสร้างวา เอาศรัทธาฮับหื้อสักสายนึ่งเนาะ โอ้ จะห้า เหลือบ่กี่นาทีแล้วศรัทธาเอ้ย หมดเวลาแล้วเนาะศรัทธาเนาะ หมดเวลาแล้ว นำรายการจะจัดท่านผู้ฟังไปก่อนศรัทธา ประกาศข่าวสารงานบุญเนาะศรัทธา ท่านพระครูนะ ตี้แม่แจ่มนี่นะ ตี้แม่แจ่มนี่ เอาตี้ห้วยงูในก่อน ห้วยงูใน ลืม ตะกี้ลืมประกาศไป ห้วยงูในเนาะ นะ วัดโสภณารามนะ อำเภอ น่าจะเป๋นตำบลสันทราย ถ้าจ๋ำบ่ผิดนะ ถ้าผิดขออภัย ห้วยงูใน วัดโสภณาราม มีห้วยงูก๋าง ห้วยงูนอก ห้วยงูในเนาะ เปิ้นจะวางศิลาฤกษ์เจดีย์ สร้างเจดีย์ตี้วัดห้วยงูใน อำเภอฝาง อำเภอแม่อายก็ดี ไชยปราการก็ดี ปะกั๋นปู้นเนาะ นะ ตี้บ้านปู้นน่ะ ห้วยงูในปู้นนะศรัทธา นะ ห้วยงูใน อำเภอฝาง นะ ญาติโยมศรัทธา แล้วก็มีสายเข้ามา มีวัดบุพารามเนาะ วัดของหลวงป้อเจ้าคณะอำเภอ นะ อันคือท่านพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอ เปิ้นจะทำบุญสืบจะต๋า นะ จะลองก๋าตั้งเจ้าคณะอำเภอจั๊นเอก พระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม แล้วทำบุญฉลองอายุวัดตวย นะ ก่อตั้งมาได้ 100 ปี๋ ศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้นแล้วใผพ่องมีจิตเจตนาไปร่วมบุญกุศล วัดอายุ 100 ปี๋ นะ ท่านพระครูก็ดูเหมือนจะเป๋น 75 ปี๋ 75 ปี๋นะ ถ้าจ๋ำบ่ผิดขออภัยเน่อหลวงป้อ เมตตาธรรมเปิ้นสูงนะ ขออนุโมทนากับต้านพระครูตะกี้นะ ตะกี้สายเข้ามา เออ มันจะหมดเวลาแล้ว ตะกี้สายใผเข้ามา บ่ได้ฮับประกาศข่าวสารงานบุญพอดีเนาะ เอา เจริญปอน เจริญ เจ้า ไหว้สาเจ้า ต้านพระมหา ต้านพระอาจ๋ารย์ เออ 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 เจริญ แม่หม่อม แม่หม่อมก็ลาวป่าขวายป่าซางน่ะแม่ เจ้า เออ อยู่ดีมีสุขเนาะ เมินมาบ่ได้โทรได้ เออ เออ นั่นก่ะ นั่นก่ะ แม่ อยู่ดีมีสุขเนาะแม่เนาะ เจ้า บุญฮักษา ไปสาธุ สาธุ บุญฮักษา ไปสาธุ ได้บุญฮักษา บุญฮักษา นี่ศรัทธาสาธุชนต้านผู้ฟังหลายตี้หลายแห่ง แต่มีก๋านมีงานบ่ได้ฮู้จ๋ำได้พ่องบ่ได้พ่องเนาะ วันก่อนก็เปิ้นยกยอดฉัตรตี้พุทธมณฑลก็บ่ได้มีหนังสือหนังหา บ่าเตื้อก็จ๋ำบ่ได้ บ่ได้ฟังวิทยุ บ่าเตื้อก็ไปหั้นมานี่เนาะ ต้องขออภัยอย่างยิ่งศรัทธาสาธุชนต้านผู้ฟัง มาปะกั๋นใหม่วันอาทิตย์หน้าเนาะศรัทธา เวลา 6 โมงเถิง 7 โมงเป๋นต้นไป บุญใดกุศลใดตี้คณะศรัทธาสั่งสมมาดีแล้ว หื้อเป๋นพลวปัจจัย หื้อศรัทธาอยู่ดีมีสุข อายุมั่นยืนยาว สุขภาพพลานามัยแข็งแรง หายจากโรคาพยาธิ ถ้าเจ็บป่วยอยู่ ก็คือมีจิตใจ๋สดชื่นเบิกบานนะ ญาติโยมศรัทธา ขอหื้อบุญกุศลอุดหนุนเตื่อมแต้มหื้อศรัทธา มีผญาปัญญาผ่องใส สว่างไสวเข้าใจ๋เส้นตางของพระพุทธศาสนา ได้ข้ามวัฏฏะสงสารสู่แดนนิพพานตี้สุดในอนาคตกาลตางหน้าจงจักมี อายุ วัณโณ สุขัง พลัง